안녕하세요. 비가 그동안 많이 와가지고요. 장마도 길었고 또 가을 장마까지 져서 저희 옥상도 일부는 고사하고 성치가 않네요. 바이솔들이. 그래서 그동안 촬영도 못했어요. 그래서 일부 지금 들여놓은 것들, 실내 여기 온실로 들여놓은 것들 일부가 지금 살았고요. 이렇게 들여놓은 것들이죠. 여기는 이제 다 고사하고 새로 심었고요. 새로 지금 심어서 이렇게 해놨고요. 이렇게 실내로 들여놓은 것들, 이 다육이도 실내로 들여놓은 것들은 살았고요. 이렇게 큰 화분 들여놓을 수 없는 것들은 밖에 있었는데 이런 것들도 살았어요. 근데 이제 두고 봐야죠. 이렇게 와송도 이게 풍경이 참 좋았던 건데 이거 볼품없게 돼버렸고요. 이렇게 이런 거 다육이들은 이렇게 실내로 들여놓은 것들 이렇게 좀 괜찮고, 이렇게 이것도 고사했어요. 그래서 지금 복원해 놓은 거고요. 이렇게 다 복원을 다시 해놨어요. 해놓고 연화바이솔들 또 이쪽에 심었던 거 다 고사해 버렸고요. 그래서 복원해 놨고, 또 이쪽은 참 풍경이 이렇게 좋았었는데 연화바이솔이 연화바이솔도 비가 많이 오면 견디질 못해요. 장마에 조금 강한데 그래도 의외로 이렇게 와송이 비 맞췄거든요. 근데 와송이 의외로 이게 참 탐스럽게 이렇게 바위 위에서 잘 자랐네요. 이렇게 와송이. 그래서 꽃대가 지금 나오잖아요. 이제 꽃대가 나오고 좀 있으면 이제 꽃을 피우겠죠. 그리고 이제 꽃을 피운다면은 이렇게 고사해 버려요. 이렇게 와송이나 연화바이솔도 꽃을 피우고는 죽어요. 근데 이렇게 꽃을 안 피운 것들 있잖아요. 이런 것들이 살아서 내년에 또 다시 번식이 되는 거예요. 이렇게 꽃을 안 피운 것들은, 꽃을 피운 것들은 꽃대를 마지막으로 이게 죽습니다. 이게 이 와송도 마찬가지로 죽어요. 그리고 이렇게 꽃을 안 피운 것들, 이런 것들은 이제 살아서 내년에 또 다시 재생이 되는 거죠. 이 꽃대 이렇게 피었잖아요. 이런 것들은 올해를 마지막으로 이제 죽는다고 보시면 되고요. 이렇게 꽃을 안 피우고 이렇게 이런 것들이요. 꽃을 안 피운 것들은 내년에 살고요. 의외로 올해 와송이 장마에 약한데 이렇게 큰 화분에 심은 거 있잖아요. 이렇게 잘 됐어요. 그래서 이렇게 붉게 물들었습니다. 지금 이렇게 보시면 그냥 아주 붉게 물들었죠. 꽃대가 일부 나오고 내년에는 아마 장관을 이룰 것 같아요. 예, 보시면 잘 자라줬어요. 이거는 하나 고사하지 않고 그대로 있습니다. 와송. 네, 예쁘게 잘 자리를 잡았어요. 그래서 보시면 이렇게 촘촘하니 시골 마사토로 심어놓은 건데 이렇게 촘촘하니 잘 자라줬어요. 잘 자라줬고, 여기도 이제 언제입니까? 장마 전에 심었어요. 근데 좀 일부 손상되고 그래도 내년 봄에는 복원이 돼서 좋은 풍경이 나올 것 같아요. 예. 요거는 완전히 같은 와송이라도 이렇게 고사해 버렸잖아요. 이렇게 저쪽하고 같은 종인데도 이거는 또 고사해 버렸어요. 이렇게. 그러니까 예측을 못해요. 바이솔은 언제 어떻게 될지. 관리를 잘 해야 하는데 이것도 고사해 버렸어요. 다 이렇게 소나무도 죽어버렸고, 조금 있잖아요. 몇 개. 이것도 이렇게 얼마 전까지 가을 장마 지기 전까지는 상당히 좋았었는데 이것도 꽃대를 마지막으로 올해는 아마 이게 이제 없어질 것 같아요. 이것도 복원해 놓은 거고요. 이것도
이런 거는 살아있네요. 이런 거. 근데 이거 연합아이솔 이게 다 꽃대가 올라오잖아요. 예. 그래도 꽃대가 올라오는데 이게 이제 꽃대를 마지막으로 이제 밑에 이제 꽃대 안 올라온 것들은 내년에 또 다시 싹이 나겠죠. 움츠러들었다가 겨울에. 예. 요것도 실내에 들여놨었는데 이게 사기 화분이잖아요. 이게 참 제가 좋아하는 화분인데 별로 바이솔이 그렇게 이쁘게 자라지는 않았네요. 네. 연화바이솔 쪽 있고 이런 것들 다육이는 참 모양 있게 잘 자라주었네요. 이거 안 들여놨었는데 이런 거는 이거 보세요. 이게 장마에 이게 꺾여 버렸잖아요. 끊어져 버렸어요. 이런 거 연봉 같은 거는 뭐 잘 안 죽으니까요. 이렇게 살았고 이런 것도 살았고 이런 거는 안 들여놨어요. 근데 이런 거 일부 이렇게 솔방울 바이솔, 뭐 거미줄 바이솔들 다 살았습니다. 이렇게. 다 살았어요. 이게 이제 가을에 좀 쌀쌀해져야 제 풍경을 낼 것 같아. 이것도 거의 고사하고 조금 남은 거 복원해 놨고요. 이것도 거의 고사해 버리고 지금 몇 개 안 남았네요. 예. 이거는 전멸해 버렸고요. 이거하고 이거는 전멸해 버릴 거예요. 두 군데. 이거 얼마 전에 화분 가른 거 성치가 않고요. 이런 것들은 잘 그래도 버텨줬네. 늦게 화분갈이 한 거 있잖아요. 늦게 화분갈이 한 것들이 그 연화바이솔이고 이런 화분갈이 해놓은 것들이 가을 장마가 없었으면 되게 잘 이쁘게 잘 자랐을 텐데 가을 장마가 지는 바람에 늦게 화분갈이 한 것들이 이렇게 실패했어요. 다시 해야 할 것 같아요. 이게 계속 비 와버리니까 화분갈이에서 뿌리를 내리기 전에 비가 와버리잖아요. 그럼 뿌리가 그 내리기 전에 비가 많이 와서 땅이 수분이 많으면 썩어버려요. 뿌리 내리기 전에 썩어버려요. 이것도 높이 놨는데 장마철에 좀 건조해라고 높이 놨는데 잘 커졌네요. 굉장히 성장을 많이 했네요. 예. 한라봉은 이게 이거 한 3년 전에 산 건데 사르려나 굉장히 고민을 많이 하고 이렇게 갖고 왔는데 그 올해는 굉장히 그 번창을 했어요. 다행히. 그래서 생기가 돌고 이게 괜찮습니다. 예. 네. 이런 것도 복원을 다 했고요. 이거는 완전히 고사해 버렸죠. 연화바이솔. 그냥 폭사가 했다고 보시면 돼요. 이것도 아직은 뭐 이거는 이런 것도 이제 내년 봄에는 이런 것들은 다 복원이 돼서 괜찮을 거예요. 예. 이것도 거의 고사했고요. 이런 와송들은 올해 와송이 그래도 고사를 많이 안 하고 많이 살았네요. 이렇게 와송하고 이런 것들은 잘 자라줬네요. 이렇게 고사 안 하고. 연화바이솔이 많이 죽어버렸어요. 시골로도 많이 가져갔는데 연화바이솔이 많이 죽어버렸고 또 호랑이 발톱 바이솔도 많이 죽어버렸고요. 거의 전멸했죠. 호랑이 발톱 바이솔은 거의 전멸했고 일부 남아있는 걸로 지금 복원해놨는데 뭐 조금만 호랑이 발톱 바이솔은 조금만 있으면 또 내년에 이것만 가지고도요. 이거 호랑이 발톱 바이솔 이것만 가져도요. 내년에 뭐 번식하는 데는 문제 없어요.
요것만 잘 살아줘도 일부만 다 기대는 안 하는데 요것만 일부만 잘 살아줘도 내년에 뭐 번식하는 데는 큰 문제 없습니다. 거미줄 바이솔을 살리느라고 내가 많이 신경 썼는데 그래도 잘 살아줬네요. 네, 잘 살아줬어요. 그래서 옥상에 이제 나무들이 없으니까 휑하잖아요. 근데 바이솔로 다 채워서 그런 대로 뭐 바이솔이 좀 차지하고 있으니. 근데 올해 너무 비가 많이 와서 이 고무나무는 이게 이제 꼬지 해놓은 건데 이렇게 잘 자라네. 내년에 또 꺾어서 이거 다시 이게 꺾어서 또 3개 만들어도 될 것 같아요. 이 시골로 가지고 가서 내년에 또 한번 만들어 볼게요. 너무 잘 자라네 고무나무 이거. 여기다 거름을 좀 줬는데 너무 잘 자라요. 예. 이렇게 복원들을 오늘 시간이 나서 한 4-5시간 했네요. 쭉 하고 이렇게 했는데 앞으로 비는 여지고 온 것처럼은 안 올 것 같아요. 그래서 지금 복원을 했어요. 그리고 일부 이제 다시 심기도 하고 해서 또 내년을 기약해야죠. 아무튼 조금 더 지난 다음에 가을이 깊어가면 한 번 더 촬영해서 보여드릴게요. 이거 화분갈이 해놓은 거 이거 트람이나 그 드라콘가요? 이거는 여기 실내에다 화분갈이 하니까 해서 화분갈이해서 실내에다 좀 들여놔야 해요. 밖에다 놓으면 안 돼요. 이거. 그래서 좀 어느 정도 뿌리가 내린 다음에 밖으로 꺼내 넣든지 계단에 넣든지 할 계획입니다. 괜찮을 것 같아요. 예, 이렇게 좀 키워 놓으면 괜찮을 것 같습니다. 정서적으로 이런 걸 키우면 좀 그 보는 재미도 있지만 안정감이 들잖아요. 이런 걸. 그래서 실내에 한두 그루는 하초들이 있어야 좋더라고요. 저는. 근데 반대로 우리 집사람은 싫어하니까 시골로 다 가져가 버리고 후회를 많이 하고 하나 사왔습니다. 자, 이 와송들이 잘 살아줘서 그나마 위안이 되네요. 자, 이만 촬영을 마치겠습니다. 감사합니다.